안녕하세요, 정엽입니다. 이번에 볼 거는 이번에 볼 게임은 마인크래프트. 많이 들었네. 저는 생존기. 많이 들었네. 생존기 다시 한번 해보도록 하겠습니다. 저번에 케이크 만들러 갔다가 길을 잃었었어요. 네. 그래가지고 몇 분을 헤매가지고 엄청 고생 끝에 제가 동생 구해줬던 데 있거든요. 거기 아니 내밀이 왜 왔어? 이쪽으로 갔던 것 같은데 게다가 두 개나. 아니거든요. 아니거든요. 뻥이요. 유바. 여기 농사터가 있었는데 여기 옛날 얼마 전에 이게 돼지나 닭이나 우리들이 계속 밟고 다니다 보니까 이게 다 부서졌어요. 그래가지고 아주 다 뽀갈라 버렸어. 이 흙은 뭐지? 그리고 그동안 숨바꼭질도 좀 하고 그렇게 놀았는데 한 번 더 숨바꼭질 콜? 아니요. 이번엔 제가 찾을게요. 그래도 싫어. 네. 그러면 바로 본격적으로 시작할게요. 뭐? 아니, 뭐 시작해? 그냥 기본 녹화를 시작하도록 하겠습니다. 지금까지는 오프닝이었고요. 알겠습니다. 양 말고. 저는 집에 많아. 어? 저는 지금 집에 7마리, 일곱 고기가 7개나 있어. 진짜야? 친구? 지금 여기 7개 들고 있는 거 아니야? 여기. 알았어. 그럼 넣어봐. 빨리 넣어봐. 어디 내가 봐야지. 어디. 그렇군. 진짜 그렇군. 목살이다. 빨리. 안 돼? 안 되네. 내가 6개 만들었어. 힘들어. 이건 당연히야. 밀은 되나? 그래. 밀도 안 돼. 업데이트 됐나봐. 그러네. 60개. 응? 아닌데? 흙은 되는데? 하필이면 쓸데없는 흙만 더 많아졌잖아. 괜찮아. 블럭으로 어떤 거 설치하고 올라가가지고 확인하거나 이런 거 볼 수 있거나 블록 설치 이런 거에 더 좋지. 흙은 쓸데도 없으니까 그냥 그렇게. 왜 때려? 스테이크. 아니! 어디로 가? 없네. 제가 요즘에 이렇게 올릴 거예요. 이런 마인크래프트 야생, 그리고 그 다음은 그냥 아무것도 없는 거. 그냥 다른 게임이나 이런 거. 또 마인크래프트, 또 다른 거. 이렇게 계속 번갈아 가면서 할 거고요. 뭐해? 여러분들 지금 뭐 하고 계십니까? 분들. 낙서냐? 여봐요. 거기 길 막혀 있거든요. 죄송합니다. 진짜 죄송해요. 네.
뭐 이러고 했는데. 아니면 태우고. 알겠어. 어차피 나 먹을 거 있어? 난 먹을 걸 먹는데 봐봐. 잠깐만. 집에 15개. 난 아무것도 없다고 진짜. 힘맨 텅텅 비었고 스킨은 엄청 뚱뚱하지만 실제에서는 엄청 배고파 지금. 부시돌과 부시 이거 뭐야? 배고파서 뛰지도 못해. 난 지금 봐봐, 안 뜯어지잖아. 여러분. 소가 드디어 나왔군요. 소고기를 먹어보도록 하죠. 한 개 나왔다. 또 다이아고문을 들어보니까 얘기했어요. 제가 그리고 지금 뭐라고 말했었죠? 이런 근데 시청자분들 저가 그랬었나요? 안 했다잖아. 언제? 지금. 이거 가게 끝나는데. 뭐야? 슈퍼 짬짬 좀 스켈레톤이 아니라 좀비. 슈퍼 짬짬 좀비 비비비. 내가 죽여줄까? 슈퍼 짬짬 좀비 비비비. 내가 죽여줄까? 응. 이거 보여? 응. 집에 들어갔어. 괜찮아, 형아 위에 있어. 응? 신기하네. 바보 나. 아이 안녕. 네, 밥 먹어요. 거미가 투구 쓰고 있으면은. 내려왔는데 너가 자고 있을 때 갑자기 자고 있어. 주연이도 앉아라고 말했다. 형아 들어가면 안 돼. 근데 내 핸드폰 받아야지. 영상에 재미를 더해주기 위해서 밤으로 불러오겠습니다. 잠깐만 멈추겠습니다. 왜요? 안에 들어가요. 알겠어.
하나 그냥 주죠. 열칸. 땅이 땅. 칸이라고. 그다음 14. 밖에 올라가서. 아까 우리가 만들었어. 야! 문등 사이로 가고. 대신 33점. 아, 형아가 먹고. 야, 문 열면 어떻게 스켈레톤 물어봤잖아. 스켈레톤 안 돼. 하나가 나이스 쩌자고 나와. 우리 밥 다 먹었는데 어떻게 밥 넣어줘? 엄마? 가루 그만 먹어. 가루 만들자. 뼈가루를 만들자. 요거는 냉기면 안 돼, 맨날. 계란에 세려. 숟갈로 먹어. 먹어. 진짜 아픈데 일로 가야 양. 핸드폰을 하고 밥도 안 먹고. 아니 그냥 네 양은 먹어야지. 아니 진짜. 아까 정혜비 밥 달라 그랬잖아, 너도. 주진이 여기 앉아있어. 여기 얼른 먹여줄게. 여기 계란 조금 남았어. 요 계란만 먹고 가더라. 이번 녹화 여기서 마치도록 하고요. 다음 영상으로 찾아뵙겠습니다. 안녕히 계세요. 안녕.